กราบสวัสดีพี่น้อง FC งามๆ ทุกท่านค่ะ มื้อนี้ก็สิพามาทำข้าวผัดกุ้งใส่ไข่นะคะ ส่วนประกอบก็สิมีไข่ มีกุ้ง มีข้าวสวย มีเกลือ มีน้ำตาล มีชูรส แล้วก็ต้นหอมหั่นนะคะ ใส่ตอนสุดท้ายหลังจากเราผัดเสร็จแล้วค่ะ ก่อนสิผัดเฮาก็ปรุงไปเลยเด้อค่ะ ใส่เกลือ ใส่ชูรส ใส่น้ำตาล แล้วก็ตั้งกระทะให้ร้อน แล้วก็นำไข่ลงไปผัดเด้อค่ะ ผัดจนไข่สุก แล้วก็เทข้าวสวยที่เฮาปรุงไว้แล้วล่ะค่ะ ลงไปผัดเด้อค่ะ ผัดไปเรื่อยๆ จนส่วนต่างๆ เข้ากันดี แล้วก็ให้นำกุ้งลงมาใส่เด้อค่ะ แล้วก็ผัดอีกทีหนึ่งเด้อค่ะ ผัดให้เข้ากัน พอส่วนต่างๆ เข้ากันดีแล้วก็ให้นำต้นหอมลงมาโรยเด้อค่ะ เท่านี้ก็พร้อมสิเสิร์ฟแล้วเด้อค่ะ ขอบคุณค่ะ